นี่ก็คือต้นบัวบก หรือว่าเรียกภาษากลาง ภาษาลาว ผักหนอก ภาษากลาง ใบบัวบก เอาไปปั่นคั้นน้ำกิน แก้ช้ำใน หลายอยู่ได๋พี่น้อง เพิ่นขึ้นตามหัวไหล่ปลายนา ถูกน้ำหมอก งามว่า ปื้อๆ เป็นบัวบกขึ้นเองตามธรรมชาติ บ่ต้องซื้อ ต้องขาย ใผอยากกะเก็บหากินได้ บัวบก หรือว่าผักหนอกก็ว่า หลายอยู่เด้อ ลุงสิเอาจักกอก่อน ซิมเบิ่งซะดอก โอ้ย ยอดลาว ไหลยอดลาว ไหลบักงาม ว้าย ได้แล้ว ได้แล้ว ไหลออกไป งามๆ เลยครับ นี่คือบัวบก บัวบก หรือว่าผักหนอกบ้านเฮา ใผมัก ใผชอบ มาเก็บเอา